내가 너를 쓰려 함이라. 너에게 지금 시를 주는 것은 내가 너를 축복하려니라. 지금은 내가 미약하나 나중은 내가 장대해지고 지금은 내가 연약하나 나중은 내가 강해지리라. 놀라지 말라 무서워 말라 나는 너의 하나님. 너는 내 지금 실족을 하려니까 너는 내 지금 슬퍼하는가. 나는 너희에게 축복을 주려고 엄청난 계획을 하고 있는 거라. 지금은 내가 미약하나 나중은 내가 장대해지고 지금은 내가 연약하나 나중은 내가 강해지리라. 놀라지 말라 무서워 말라 나는 너의 하나님. 놀라지 말라 무서워 말라 나는 너의 하나님. 나는 너의 하나님. 수 없는 날들이 나에게 주어졌지만 이제와 돌아보니 모두 없는 뿐이다. 수많은 재물들 권세도 어느 것 하나 나에게 행복을 주지 못해 이제와 후회하여 용서기오니 불쌍한 주여